안녕하세요. 전주 일진 보일러 벽난로입니다. 충북에서 전남까지 지인분에게 난로 이전 설치를 하고 싶다며 문의를 주셨어요. 난로를 철거하여 파손되지 않도록 잘 감싼 다음 조심히 옮겨와 차에 실어줍니다. 매장에서 난로에 묵은 재들도 정리하며 복구 작업을 진행하고 다음날 진도로 내려가 설치를 진행했습니다. 에어커튼 기능이 없는 난로여서 유리가 완전 까맣게 되어 있어 깨끗하게 복원하여 가져갔어요. 이전 설치하는 곳이 2층 주택이라 층고가 높고 천장에 군데군데 유리 마감인 곳이 있었는데 고객님께서 그곳에 맞춰 연도가 올라가길 바라셔서 섬세하게 고객님이 원하시는 대로 작업했습니다. 해당 난로는 난로의 윗부분이 아닌 뒤편으로 연도가 올라가는 것이 특징입니다. 유리를 없앤 부분에 단열재를 덮어주고 실리콘 작업을 꼼꼼히 하여 누수 걱정을 없애드렸습니다. 일자로 설치하면 저희는 일이 더욱 번거롭고 힘들어지지만 고객님께서 더욱 관리하기 편하기 때문에 일자 설치를 권해드립니다. 스텐판을 이중으로 덧대어 실리콘을 쏴주고 스텐 원형링과 처마 역할을 해줄 SC까지 해주고 설치를 마무리합니다. 고급형 역풍 방지기와 이중관으로 관리가 쉽게 설치된 모습입니다. 깨끗하게 복원되어 사용하던 제품이 아닌 새 제품을 설치한 것 같다며 너무 좋아하셨어요. 매장으로 오시면 다양한 화목, 펠릿 난로들도 전시되어 있고 난로 철거 및 이전 설치도 진행하고 있으니 난로 설치에 대해 궁금하시다면 전주 일진 보일러 벽난로를 찾아주세요.